네, 일단 이렇게 저희가 이렇게 정규 앨범을 냈는데 딸꾹질을 하루 종일 났네요. 일단은 정말 이렇게 여러분들과 함께 또 다시 만날 수 있는 기회가 있어서 너무 좋고요. 이번 정규 앨범 활동 우리 캐럿분들과 열심히 하도록 하겠습니다. 우리 그러면 우리 캐럿분들에게 다 같이 인사를 한번 드릴까요? 네. 네. 자, 리더 쿨스 형이 세븐 해주는 지금까지 세븐틴이었습니다.